हाई फ्रेंड्स अंदर नमस्ते वेलकम टू एमएन एक्सप्रेस वे मैं तरुण नीते कोदाड़ के वे मैं बैक को सो मोता बस जर्नी द्वारा मैं कोदाड़े चेरको रेडी उन्म प्रजेंट तरूर बस स्टा दूं सो फ्रेंड्स इपड़े ने तोर ना बैलदेरी बस मैं प्रजेंटे मन को तोर ना बस अच्छे मूवे निकेट रिजेसोते जर्नी राबोना सो टिकट मन प्रेस ईच वन वे 100 रूपी अच्छे चारजे इकडन 70 किलोमीटर्स मन के जर्नी चयबो सो चूँ टिकेट इपड़े ने सारे मैं बस व्यू अच्छे चूदा लपल इला सो फ्रेंड्स चाब्लम वे कंडक्टर की समस्या एदरईदाले एंकंटे टिकेट इच्छे मिशन अच्छे स्ट्रक आई टिकेट इवाना अवकाश ले सो मन को कंडक्टर के मनमे सहकाले एनकना मैं नेक्स्ट बस के अच्छे इनको एक्कीन पैसेंजर्स की टिकेट लेकिन नेक्स्ट बस के पंपाइते मैं कंडक्टर साहब प्रयत्न चुनाव सो ने टिकेट ना अदृष्टन बहुश सो मन 5 किलोमीटर्स वैसे बस अच्छे आपड़े जरिए इकडन मिगता पैसेंजर्स एंतम दिखोतार मन के चूद मन बस जर्नी अच्छे चुनाव कदा सो बस वे एक्सप्रेस अन्ट नेक्स्ट स्टाप दंतलपेलते मन को स्टाप उ सो प्रती मंडला स्टाप इविंद बस को सो इंको प्रॉब्लम मेजर का मन को टिकेट इवाना मन के मिशन कावाल मिशन स्ट्रक सो नेक्स्ट स्टाप रिपेर अवकाश उसे कंडक्टर जरिए सो क्रोत पैसेंजर्स एक्काले वाल टिकट्स इवाली मन को प्रॉब्लम्स उबी दाँ रिपेर अवकाश उ दिन वाल मन लेट अवकाश उबी चूदा एंत टाइम पड़ती नेक्स्ट स्टापे चूदा फ्रेंड्स मैं एग्जाक्ट वे दंतलपल्ली मंडलम स्टाप मन आगेम बस सो मन को मिशन अच्छे प्रॉब्लम वे मिशन रिपेर कोसमें कंडक्टर अच्छे तिगत मन सारी अच्छे चूड़ी अगर ड्रैवर तो कंडक्टर इधर कल मन को रिपेर कोसमें तिगत मैं टाइम पड़ता मन के एग्जाक्ट टाइम अच्छे सो वेटिंग अच्छे चाहिए सो फ्रेंड्स मरी बस अच्छे प्रॉब्लम्स वा मरी टिकेट मिशन प्रॉब्लम वाल मेमे वेरे बस अच्छे शिफ्ट सो पैसेंजर्स इधी पैस्थि बस के लिए मन सो मेमे आ बस नए बस के अच्छे शिफ्ट कंडक्टर एम चाड़ो मैं चूदा 10 रूपये चिल्लर एक्का ओके सो मेमे इंको बस के शिफ्ट आलमोस्ट बस टोटल फिल सो स्टार्टिंग वेलाटी ओके ओके राइट सो पैसेंजर्स आलमोस्ट मरी फिल अयर मेमे चवर कुर्चा कोई सीटलते अवेलबल उ चूदा वनकते मैं मोता मेमे इंको बस शिफ्ट बस चवर कोई सीट्स उन्नाईते चूड़ो फ्रंट नीं बैक विधा उ सो मोता मेमे चवर कुछ रोड उद्ते पूर्ति सो मेमे फस्ट बस अच्छे एनक चूँगी एनकते स्टापे आ बस नीं आलमोस्ट अंदर पैसेंजर्स अंदर यह बस के अच्छे शिफ्ट अयरन सो को मंदिर टिकेट्स दाटोवा बस तस्कुदी सो मन बस अच्छे बैलदेरी दंतलपेल ना बाय बाय मन फस्ट बस के अच्छे बाय बाय चपा टाइम वे चपेसा आलमोस्ट मन दंतलपेल नाइए मन बस अच्छे मूवी फ्रेंड्स मन वे नर्सलपेट मन आर्च दर उन्मन नर्सलपेट इकडे नर्सलपेट लाइते विधा रूटते उन्दन यारचि ना मनमे वेला
3 to 4 kilometers అయితే లోపలికి అయితే వెళ్ళాలి. సో నర్సులపేట అనగానే మనకు గుర్తుకొచ్చేది వెంకటేశ్వర స్వామి, చాలా ఫేమస్. ఇక్కడ ప్రతి శనివారం కూడా మరి చాలా దూరం నుండి అయితే అధిక సంఖ్యలో భక్తులు అయితే వస్తారన్నమాట. నేనైతే వీలైతే నర్సులపేటకు సంబంధించి కూడా ఒక బ్లాగ్ అయితే చేస్తాను ఇన్ ఫ్యూచర్లో. మరిపేట బంగ్లా బస్ స్టాండ్లోకి అయితే వెళ్తున్నాం మనం. చూడచ్చు ఒక్కసారి మరిపేట బస్ స్టాండ్ అయితే చూద్దాం. మొత్తం గుంతలు గుంతలు, లొంతలు లొంతలు, బొందలు బొందలు, చూడొచ్చు ఈ విధంగా అయితే ఉంది బస్ స్టాండ్. సో టోటల్ బ్యాడ్ అనే చెప్పాలి, ఎలాంటి డెవలపింగ్ అయితే లేదనే చెప్పొచ్చు. చాలా చిన్న బస్ స్టాండే. సో మరి బస్సు మొత్తం కూడా ఊగుతూ ఉన్నది, ఇది పరిస్థితి. బాయ్ బాయ్ మరిపేడ బంగ్లా. సో ఫ్రెండ్స్ మనం అయితే చూడొచ్చు మన బస్సుని అయితే ఒక స్కూటీలో ఒక ఆమె మనల్ని ఓవర్టేక్ చేయడానికి అయితే ప్రయత్నం చేస్తుంది. సో ఇప్పుడే మనం తిరుమలాయపాలెం అయితే క్రాస్ అయితే చూసి అయితే వెళ్తున్నాం. ఫ్రెండ్స్ మనమైతే ఖమ్మం రీచ్ అవ్వడానికి ఒక 10 to 8 kilometers బిఫోర్ అయితే మనకు గ్రానైట్కి సంబంధించిన పెద్ద పెద్ద ఇండస్ట్రీలు అయితే మనం చూడవచ్చు అన్నమాట. సో ఎక్కువగా ఇక్కడ గ్రానైట్కి సంబంధించిన వర్క్ అయితే ఎక్కువగా నడుస్తూ ఉంటుంది. డిఫరెంట్ టైప్స్ ఆఫ్ గ్రానైట్స్ అయితే మనకి ఇక్కడైతే ఒక ఇండస్ట్రియల్ అయితే మనం చూస్తూ ఉన్నాం. అంటే నేనైతే లెఫ్ట్ సైడ్లో అయితే చూస్తున్నాను. సో రైట్ సైడ్లో కూడా యాస్ట్రీస్కి అయితే మనకి ఇలాంటి ఇండస్ట్రీస్ అయితే నెంబర్ ఆఫ్ అయితే ఇక్కడ ఉంటాయన్నమాట. మనమైతే చూడొచ్చు ఇక్కడ స్పార్కల్ స్టోన్స్ అని చెప్పేసి ఒక గోదాం అయితే మనం అయితే స్పాట్ అయితే చేసాం. చాలా పెద్ద పెద్ద ఇండస్ట్రియల్ అయితే ఉన్నాయి ఇక్కడ. మనకు ఇప్పుడు ట్రాక్టర్లో చూడొచ్చు ఒక చిన్న చిన్న స్టోన్స్ అయితే తీసుకెళ్తున్నారు వాళ్ళు కటింగ్ కోసం. సో పెద్ద పెద్ద మిషన్లతోనైతే ఆ గ్రానైట్ని అయితే కట్ చేస్తారు. ఫ్రెండ్స్ ఇప్పుడు మనం చూడబోయేది మున్నేర్ రివర్ని అయితే మనం అయితే చూస్తాం. సో కృష్ణా నదికి ఉపనది అన్నమాట. సో ఇది మనకు ప్రజెంట్ వచ్చేసి వ్యూ అయితే ఇలా ఉంది, మున్నేర్ రివర్. చాలా పెద్దగా ఉంది ఇది. వర్షాకాలంలో అయితే చాలా ఎక్కువ నీటితోనైతే మనం అయితే చూడొచ్చు అన్నమాట. ఇప్పుడు మనకు మధ్యలో మధ్యలో కొన్ని స్టోన్స్ అయితే కనిపిస్తున్నాయి కదా, వర్షాకాలంలో ఆ స్టోన్స్ కూడా కనిపించవు. దాదాపు ఈ రివర్ లెంత్ వచ్చేసి 400 kilometers లెంత్ అయితే ఉంటుంది. మనం వచ్చేసి ఖమ్మం బస్ స్టాండ్లోకి అయితే ఎంటర్ అయినాం. ఇక్కడ చూడవచ్చు తెలంగాణ రాష్ట్ర రోడ్డు రవాణా సంస్థ ప్రయాణ ప్రాంగణం ఖమ్మం అని చెప్పేసి. సో మేమైతే ఖమ్మం బస్ స్టాండ్ దిగేసి మళ్ళీ కోదాడకి వెళ్ళాల్సి ఉంటుంది. కోదాడకు వచ్చేసి 30 kilometers జర్నీ అయితే చేయాలి. మనం ప్రజెంట్ వచ్చేసి ఖమ్మం బస్ స్టాండ్లో అయితే ఉన్నాం. ఖమ్మం బస్ స్టాండ్ వచ్చేసి చాలా పెద్దగా ఉంటుంది. ఒకసారి అయితే ఈ బస్ స్టాండ్ ఒక అవుట్లుక్ అయితే చూద్దాం. సో చూడొచ్చు మనకు వచ్చేసి ఖమ్మం బస్ స్టాండ్ అయితే ఇలా ఉంది. మనకు బస్సెస్ అయితే డిఫరెంట్ డిఫరెంట్ ప్లాట్ఫామ్స్ మీద అయితే ఉన్నాయి. సో నెంబర్ ఆఫ్ ప్లాట్ఫామ్స్ అయితే ఉన్నాయని అయితే చెప్పాలి. సో మేము వెళ్ళాల్సిన బస్సు ఏ ప్లాట్ఫామ్ మీద ఉందో అయితే ఒకసారి అయితే ఎంక్వైరీ చేసి అయితే మేమైతే ఎక్కి మేమైతే జర్నీ చేయాలి. సో ఒక్కసారి మనం లోపల చూసినట్టయితే బస్ స్టాండ్ అయితే ఇలా ఉంది.
సో బస్ స్టాండ్ లోపలికి వచ్చాక మనకైతే వ్యూ అయితే ఇలా ఉంది. మేము వెళ్ళాల్సిన ప్లాట్ఫామ్ వచ్చేసి 18th నెంబర్లో అయితే బస్ అయితే ఉంటుందంట. సో ఒకసారి అయితే చూద్దాం. సో ఇందులో ఎన్ని ప్లాట్ఫామ్స్ ఉన్నాయో అవి కూడా అయితే నేనైతే కౌంట్ చేసి అయితే చెప్తాను. హాయ్ హాయ్. సో ఇక్కడ అన్న హైదరాబాద్ హైదరాబాద్ అని చెప్పేసి ప్యాసింజర్స్ కోసం అయితే మరికి కాలింగ్ చేస్తున్నాడు. సో మొత్తానికి అయితే మనకు ఖమ్మం బస్టాండ్లో ప్లాట్ఫామ్స్ అయితే ఈ విధంగా అయితే ఉన్నాయి. 55 అయితే ప్లాట్ఫామ్స్ అయితే ఉండొచ్చు. సో మేము వెళ్ళాల్సిన ప్లాట్ఫామ్ 18 నెంబర్కి అయితే వచ్చేసాం. ఇక్కడ నుంచి మేము కోదాడ వెళ్ళడానికి నెంబర్ ఆఫ్ బస్ అయితే సర్వీస్ అయితే ఉన్నది. మేము 15 మినిట్స్కు ఒక బస్ అయితే ఇక్కడ నుంచి అయితే ఉందన్నమాట. ఫ్రెండ్స్ నేనైతే ఇప్పటివరకు ఒక 24 ప్లాట్ఫామ్స్ని అయితే షూట్ చేశాను. సో 24 నుండి మనం ఒకసారి లెఫ్ట్ చూసుకున్నట్లయితే ఎన్ని ప్లాట్ఫామ్స్ ఉన్నాయో అవి కూడా అయితే నేనైతే చూపెట్టడానికి అయితే ప్రయత్నం చేస్తాను. సో మనకు మొత్తం వచ్చేసి ఇక్కడ 30 ప్లాట్ఫామ్స్ అయితే ఉన్నాయి. సో నేను ఇంతకుముందు 50 అని చెప్పేసాను. సో 50 కాదు, ఓన్లీ 30 ప్లాట్ఫామ్స్ అయితే మనకు ఖమ్మం బస్ స్టాండ్లో అయితే మన నేనైతే స్పాట్ చేశాను. సో మాకు కావాల్సిన టీ స్టాల్ అయితే మేమైతే వెతుక్కుంటున్నాం. ఎందుకంటే మాకు టీ అంటే చాలా ఇష్టం కాబట్టి, టీ ఫ్రీలో కాబట్టి మ్యాక్సిమం మేము ఎక్కడ స్టాప్స్ ఉంటే అక్కడైతే మేము టీ తాగడానికి అయితే ప్రయత్నం చేస్తూ ఉంటాం. సో డిఫరెంట్ మేము ఆ ప్లేసెస్ని షూట్ చేసినప్పుడు కొంచెం మాకు ఎనర్జీగా ఉండాలంటే మేము ఎంచుకున్న మార్గం ఒకటే, ఒక టీ తాగితే మేము ఎంతో కొంత ఎనర్జీతోనైతే మేము అయితే షూట్ చేయడానికి అయితే ప్రయత్నం చేస్తామన్నమాట. టీ దోచాయ్. సో ఇక్కడికైతే వచ్చేసినాం. భయవాళ్ళు మేము అయితే ఒక టీ, రెండు టీలు అయితే ఆర్డర్ చేసినాం. సో భయవాళ్ళు రెండు టీలు ఇస్తే మేము తాగైతే ఇక్కడ నుంచి అయితే మేమైతే వెళ్తాం. సో టీ ఎలా ఉందో ఒకసారి తాగాక టేస్ట్ చేశాక మేమైతే రివ్యూ ఇస్తాం. సో టీ అయితే తీసుకున్నాం. ఓ మనకైతే ఒక అల్లం టీ అయితే ఇచ్చారు. అల్లం టీ చాలా టేస్ట్గా ఉంది. ఎంత భయా ప్రైస్? ఇక్కడ ఛార్జ్ ఒక 10 రూపీస్ టీకి అయితే ఛార్జ్ అయితే చేస్తున్నారు వాళ్ళైతే. ఖమ్మంలో కనుక బస్టాండ్లో దిగినట్లయితే మరి భయ వాళ్ళ టీ స్టాల్కి వచ్చేస్తే మీ టీ అయితే తాగొచ్చు. టీ కూడా చాలా టేస్టీగా ఉంది. సో సర్వీస్ కూడా చాలా బాగుంది. ఇక్కడ బేకరీ సంబంధించిన ఫుడ్స్ కూడా అవైలబుల్గా ఉన్నాయి కాబట్టి మీరు అవి కూడా ఇక్కడైతే కొనుక్కోవచ్చు అన్నమాట. సో ఇక షాప్ నెంబర్ వచ్చేసి 8. సో గుర్తుపెట్టుకోండి, ఈ షాప్ నెంబర్ 8లో అయితే మీరైతే టీ తాగొచ్చు, మీకు కావాల్సిన ఫుడ్ కూడా తీసుకోవచ్చు. సో ఇప్పుడే మేమైతే కోదాడ ఆర్డినర్ బస్ అయితే ఎక్కాం. ఇక్కడ నుంచి మేము 30 కిలోమీటర్స్ జర్నీ చేయాలి. సో ఆల్మోస్ట్ బస్సు కూడా టోటల్గా ఫిల్ అయిపోయింది. ఒక్కసారి చూడండి మీరు కూడా ఖమ్మం బస్ స్టాండు మనకు ఇంకో సైడ్ అయితే ఇలా ఉంది. సో బాయ్ బాయ్ ఖమ్మం, మళ్ళీ కలుద్దాం రిటర్న్లో అవకాశం ఉంటే. మనమైతే ఇప్పుడే ఫ్లైఓవర్ పై నుండి అయితే వెళ్తున్నాం. కింది నుండి అయితే ఒక గూడ్స్ ట్రైన్ అయితే వెళ్తుంది. సో ఫ్రెండ్స్ ఇప్పుడే నేనైతే టికెట్ అయితే తీసుకున్నాను. మేడం వచ్చేసి నాకైతే టికెట్ అయితే ఇచ్చారు. ప్రైజ్ వచ్చేసి ఈచ్ 1 పర్సన్కి ఖమ్మం నుండి కోదాడకు వచ్చేసి 50 రూపీస్ అయితే టికెట్ ప్రైజ్ అయితే ఉందన్నమాట. మనం ఒక సర్కిల్ని అయితే చూస్తున్నాం. ఇక్కడ ఒక రౌండ్ సర్కిల్ అయితే ఇక్కడ ఉందన్నమాట. ఇక్కడ నుంచి మనకు బస్సు టర్న్ అయ్యి కోదాడ వైపు అయితే వెళ్తూ ఉంది. ఇప్పుడు ప్రభాస్ గారు ఫ్యాన్స్ అయితే హంగామా చేస్తున్నారు. ప్రభాస్ గారు బర్త్డే సెలబ్రేషన్స్ అయితే గ్రాండ్గా చేస్తున్నారు ఇక్కడ. సో మనం మొత్తానికి అయితే ప్రభాస్ గారి బర్త్డే చూసామన్నమాట ఈరోజు. ఈ లాంగ్లో అయితే వైట్ కలర్స్ ఫ్లవర్స్ లాగా అయితే చూస్తున్నాం, కానీ అవి అయితే ఫ్లవర్స్ అయితే కావు, డిఫరెంట్ కైండ్ ఆఫ్ ట్రీస్ అవి. సో మనం ఈ రూట్లో అయితే చాలా అంటే చాలా నేనైతే స్పాట్ అయితే చేశాను. కోదాడ బస్ స్టాండ్లోకి అయితే ఎంటర్ అవుతున్నాం. ఇక్కడైతే ఆర్చ్ చూస్తున్నాం కదా, ఇక్కడ నుంచి అయితే బస్సు అయితే లోపలికి అయితే వెళ్తుంది. అయితే ఈ బస్ స్టాండ్లో అయితే ఉన్నాయన్నమాట.
మేము ఇప్పుడే బస్ స్టాండ్ దగ్గర నుండి ఆటోలో అయితే మేము బైక్ తీసుకోవాల్సిన షోరూమ్కి అయితే వెళ్తున్నాం. మనమైతే లాల్ బంగ్లా ఏరియాలో అయితే ఉన్నాం. సో మన బైక్ని చూడడానికి అయితే ఈ విధంగా అయితే వెళ్ళాల్సి ఉంటుంది. సో ఇలా సండే కాబట్టి క్లోజ్ చేయగంట మన కోసం అయితే చెప్పేసి ఈరోజు అయితే వీళ్ళైతే ఆఫీస్ అయితే తీయడం జరిగింది. సో మనకు ఈ విధంగా గోదాంలో అయితే బైక్స్ ఉన్నాయి. మన నచ్చిన బైక్ అయితే తీసుకోవాలి. మనం తీసుకోవాల్సిన బైక్ వచ్చేసి హీరో హెచ్ఎఫ్ డిలెక్స్ i3S. మేమైతే ఇది ఈ బైక్ని అయితే తీసుకోబోతున్నాం. ఫ్రెండ్స్ మనమైతే బైక్ని అయితే స్పాట్ చేసేసాం. మనకు నచ్చిన కలర్స్ అయితే తీసుకోవాల్సి ఉంటుంది. హీరో హెచ్ఎఫ్ డిలెక్స్ i3S దీని స్పెసిఫికేషన్ వచ్చేసి మనకు బైక్ రన్నింగ్లో ఉన్నప్పుడు బండి కనుక ఆగినట్లయితే మనం సెల్ఫ్ స్టార్ట్ చేయకుండా కిక్ స్టార్ట్ చేయకుండా డైరెక్ట్గా క్లచ్ పట్టుకున్నట్లయితే ఆన్ అవుతుందన్నమాట. సో ఈ స్పెషల్ ఫీచర్ అయితే ఈ బైక్లో అయితే ఉంది. శ్రీ లక్ష్మీ సాయి మోటార్స్. సో శ్రీ లక్ష్మీ సాయి మోటార్స్లో అయితే మన బైక్ అయితే పర్చేస్ అయితే చేసినాం. మన బైక్ వచ్చేసి హీరో హెచ్ఎఫ్ డీలక్స్ i3S మోడల్. సో లేటెస్ట్ వర్షన్ అయితే మనం తీసుకున్నాం. కంప్లీట్గా ప్రైజ్ వచ్చేసి 83,200 అయితే బైక్ ప్రైజ్ అయితే మనకు ఫైనల్ ప్రైజ్ అయితే ఇచ్చారు వాళ్ళు. సో బైక్తో పాటు మనకు డాక్యుమెంట్స్ అలాగే హెల్మెట్ కూడా ఇస్తున్నారు మనకు. ఫ్రెండ్స్ చూస్తున్నారు కదా, మేము క్యాష్ కట్టడానికి అని చెప్పేసి అయితే క్యాష్ అయితే ఇప్పుడైతే కౌంట్ చేస్తున్నాం. ఈ క్యాష్ ఇచ్చేసి మా బైక్ని అయితే తీసుకెళ్తాం ఇక్కడ నుండి. మేమైతే మొత్తానికి అయితే బైక్ తీసుకున్నాం. అన్న కూడా వచ్చి టెస్ట్ డ్రైవ్ అయితే చేసిండు. కంప్లీట్గా మనకు బైక్ అయితే రెడీ అయిపోయింది. ఇక బైక్ని అయితే తీసుకొని అయితే మేమైతే ఇంటికి అయితే బయలుదేరుతున్నాం. సో మనకు బైక్ ఇన్స్ట్రక్షన్స్ అయితే మనోడైతే కొంచెం అయితే సజెషన్ చేస్తున్నాడు అన్నట్టు. సో మొత్తానికి అయితే బైక్ ఇన్స్ట్రక్షన్ అయితే మా మామ అయితే మంచిగా నేర్చుకుంటుండనే చెప్పాలి, ఇంట్రెస్ట్గా నేర్చుకుంటుంది. ఓకే బ్రో బాయ్. సో మనకు బ్రో కూడా బాయ్ చెప్పేశాడు. ఒకసారి అయితే లాస్ట్ మన షాప్ని అయితే ఒకసారి అయితే చూద్దాం. శ్రీ లక్ష్మీ సాయి మోటార్స్ అయితే మీరు అయితే గుర్తుపెట్టుకోండి. నేను లొకేషన్ కూడా షేర్ చేస్తాను డిస్క్రిప్షన్లో. సో అన్న అయితే మనకు బాగా చెప్తుండ్రు. బాయ్, థ్యాంక్ యూ, థ్యాంక్ యూ. సో మా బండి అయితే రెడీ అయిపోయింది. మేమైతే ఇక్కడ నుంచి అయితే మూవ్ అవుతానికి రెడీగా ఉన్నాం. సో ఓకే రైట్. మా మామ అయితే డ్రైవ్ చేస్తున్నాడు. సో ఇలా మొత్తానికైతే మనం కోదాడకైతే బాయ్ బాయ్ చెప్పేసి అయితే వెళ్తాం. సో మనకు ఫస్ట్ చేయాల్సింది ఒకటే, ఎందుకంటే మనకు షోరూమ్ నుండి బైక్ వచ్చినాక మనకైతే పెట్రోల్ అయితే చాలా తక్కువ ఇస్తారు వాళ్ళు. ఫస్ట్ మనం చేయాల్సింది బంకుకి వెళ్ళి అయితే పెట్రోల్ అయితే ఫిల్ చేసుకొని అయితే ఇక్కడ నుంచి అయితే నాన్ స్టాప్గా మనం అయితే మన ఇంటికి అయితే వెళ్ళాల్సి ఉంటుంది. సో ఈ బ్లాగ్ని పెట్రోల్ బంకులో పెట్రోల్ కొట్టించిన తర్వాత నేనైతే ఎండ్ చేస్తాను. ఓకే బాయ్ బాయ్, థ్యాంక్ యూ మై డియర్ ఫ్రెండ్స్. అయితే బంకుకి అయితే వచ్చేసినాం. సో బంకులో కూడా వెహికల్స్ అయితే చాలానే ఉన్నాయి. ఇక్కడ మేము పెట్రోల్ కొట్టించుకొని అయితే వెళ్తాం. కూడా 520 రూపీస్ అయితే మేమైతే పెట్రోల్ అయితే ఇక్కడ ఫిల్ చేసి ఇక్కడ నుంచి అయితే మా జర్నీ అయితే స్టార్ట్ అవ్వబోతుంది.